會笑死啊！啊，電子碼，該臺灣个電子碼，哈？人家講人大，毋係，頭大無腦，腦大生草，哈，該係話，哈，世界撐飯蓋，還愛撐贏，還有撐咩？你分花姐笑死分你哦！哈，你會笑你嘛，騙人个來，騙出嘛，啊，騙出嘛喂！你會笑你嘛，臺灣个人民會分你幾歲哦？最笑你都騙出啊！呀，最笑你都騙出啊！𠊎同你講啊，呀，恁衰過，你臺灣下，交老公交哦，騙花姐香港个女下。你會恁衰過做責任下，真真衰過你啊！啊，佢還來講𠊎倈，𠊎倈會好命啊，佢倈，佢愛情會有鐳啊。係啊，你倈之前無像𠊎倈恁本事哦，了，靠倈，人家講靠仔都靠仔，搖錢婆，像你倈就係話，像你倈子了，就靠个普通話話了。像佢倈了，就教我買，教我个普通話呢了。像你倈了，無本事了，就教我普通話了。像𠊎倈樣都毋係，打愛情，佢愛情都有鐳人。啊，像你樣啊了，像你樣啊了，電子碼喂，電子碼，呀，像你，你會笑你無？𠊎問你啊，你會笑你無啊？啊，你會知笑你無啊？當然𠊎無話你笑你啦，第一，呀，係你有鐳了，你都毋會騙人个鐳，呀，第二，都毋好拿人个面皮來做屎朏，拿人个屎朏來做面皮，呀。自家無鐳了，都毋好充有鐳，呀。自家無鐳都毋好嫌人無鐳，呀。你愛向都向印尼个人，都毋愛向𠊎香港人啊。對啊，電子碼，自家無鐳了，都講人無鐳，啊。你有鐳，你騙花姐鐳做麼个呢？啊，電子碼，人家罵佢，佢又罵𠊎話，你罵𠊎做麼个？啊，你問該種人，𠊎有好分你罵咩？有好分你講咩？Tapi𠊎罵你，佢講𠊎罵佢了，因為佢騙花姐鐳，間佢帶𠊎名啊。𠊎當然罵你个。Tapi𠊎罵佢了，佢又罵轉𠊎話。𠊎真正好笑啊！你這朋友講𠊎罵佢，佢又罵轉𠊎話。該𠊎倒轉講，𠊎問你啊，你罵𠊎做麼个先啊？啊？你罵𠊎做麼个啊？乾脆好笑。連人生毋知笑你啊，朋友家，人家講是非黑白啊，你這朋友家，香港人講這是非黑白啊，意思呢，好吵不分，是非黑白，𠊎罵佢，佢都佢罵𠊎話哈，𠊎倈子个愛情啊，學人假嘢啊，你這幾樓啊，4000萬啊。對啊，𠊎倈个愛情啊，佢姆佢爸係有鐳人啊，佢倈子，佢妹子啊，買一層樓分佢妹歇啊，佮𠊎倈共下歇啊。你臺灣鐳係4000萬啊，對啊，香港鐳得到1300萬啊，1300萬香港鐳啊，臺灣鐳係4000萬啊。啊，佢300到900萬啊，你臺灣人少啊？你敢講𠊎倈子愛情？你摎佢share資佢都毋愛啊！你喊你心臼佮𠊎倈子个愛情share个資佢都毋愛啊！對啊，你莫拿來比啊！兩班都比毋過啊！對啊，比10條街還比毋過啊！你心臼佮𠊎倈子愛情啊，比毋過啊！對啊，人家講爭天佮恁遠啊！𠊎倈子个愛情啊，佢姆啊，買一層樓分佢佮𠊎倈子共下歇啊！你知幾多鐳啊，電子碼，佮你講啦。對啊，4000萬一台鐳，一台幣啊，香港鐳都1300萬啊！你臺灣鐳了4000萬啊！還敢講𠊎倈愛情？你心臼啊，你心臼啊，佮𠊎倈子个愛情啊，share資佢都毋愛啊！佮你講啦，像人家講蚊髀佮牛髀啊！你還佮你講啊，你還敢答應𠊎倈子愛情？你真正毋知笑你啊你！𠊎倈子愛情學人假嘢啊，你知啊？佢打擺腳毋使做有事啊，佢也愛有鐳人啊！𠊎倈子个愛情，佢爸盡有鐳啊！佢爸佢姆盡有鐳啊，所以你係電子碼哇，佮人相吵毋贏，盡該到破壞人啊！𠊎倈子个愛情，佢爸佢姆都有鐳人啊！你摎佢，你心臼啊了，你个心臼啊，佮𠊎倈子愛情啊，世界知佢都毋愛啊。你想去想啊，等𠊎敢講出樣，分你想了。你个心臼佮𠊎倈子个愛情啊，無好比啊。佮你講啦，佢做工，佢下輪讀書出來啊，朋友家，比佢講笑了，佢讀書出來，佢毋會做事，佢識過世啊。因為佢姆佢爸有鐳了，佢毋使做工，佢都可以了，識過世啊，佢毋使做工啊，你知啊？了𠊎佮你講啦，你臺灣安煞了，你心臼會做到烏白空空哦。你佮𠊎倈子比了，比毋過啊。啊，佢爸都做頭路个人啊，安旺角安煞啊，開麼个，開有公司个人啊，你知啊？佢爸都董事長啊，佮你有啥講啦？佢麼个，佢爸有養我幾單單妹，你知啊？所以佢敢搭𠊎倈子愛情話，你會笑你無哈？佢講話會好笑，叫𠊎倈子下輪教普通話了話。你个心臼係普通話了，對啊，你个心臼係普通話了。該麼个，佢个心臼，佢敢講𠊎聲係啊，啊，佢𠊎倒轉佮佢講，𠊎倈子還讀緊書，點知嘛？𠊎倈子還讀緊書啊，佢愛情窮啊，讀緊書啊。對啊，你个心臼敢養一隻來，該孫子毋係你倈子養个吧？敢定來煞掉，敢你來錯啊？會恁癲子个番婆人講話，人家佢講了，佢講，該意思恁樣講，你贏哦哈，贏哦哈。你無買你癲子啦，臺灣安煞。佢啊，自家毋會分人樣衰了，自家係做好好來啊，你都毋會分人講啊。𠊎都毋係需要樣衰分你聽了，衰分你家鄉人聽啊。對啊，𠊎衰分你家鄉个人聽，你家鄉个印尼安煞啊，你姆你爸个對吧？親親戚戚，姊姊妹妹，分你去，分人家去想，你這隻係麼个人啊？你知啊，你知無？廟下龍衰你麼意思啊？𠊎衰啊，你爸分你都親戚啊，你麼，你山狗樣，麼，你麼啊，你印尼啊，親戚啊。對啊，𠊎摎你講啦，你無摎到你親衰𠊎都有用啊。你衰𠊎衰哦，該全部無啊，衰哦來到買。啊，你意思哦，你衰𠊎，𠊎衰轉來樣形。你衰𠊎都衰哦，該無誒。Tapi𠊎衰你係衰哦有啊。當然𠊎會樣衰佢了，朋友講𠊎愛話分佢印尼啊。了，該印尼啊，該印尼啊，佢該姆安煞人啊。𠊎愛話分若姆安煞人聽啊。你隻番婆人啊，臺灣交老公啊，交到了毋像人毋像鬼，騙香港阿姊鐳啊。今下了，佢講佢騙花姐鐳，毋關𠊎事哇。啊？你講你騙花姐鐳，毋關𠊎事。你喊花姐撥金，你還毋係講𠊎看衰佢啊？啊？你喊人到臨時𠊎看，還毋係喊花姐寄鐳啊？啊？陳雲輝，佮你同條，你還毋係喊花姐寄啊？花姐也會歇到个人，花姐係香港歇到啊。對啊，你講你佮花姐討鐳借鐳啊，騙佢鐳啊，你有搭𠊎名啊？啊？Tapi你罵𠊎做麼个啦？𠊎問你啊，你罵𠊎做麼个啦？啊？今日佢罵來罵去，佢還係罵𠊎倈子了嘛？你毋甘願哈？毋甘願係啊？毋甘願𠊎倈好命係啊？毋甘願𠊎倈交有鐳人个妹係啊？交到有鐳人个妹，你毋甘願啊？Tapi係哦，老實講啊，tapi你心臼還跈你歇啊？berarti你倈無本事啊？你知啊，你心臼還跈你歇啊，點知嘛？對啊，自家屋下家庭打理好來啊，先講人啊。對啊，𠊎講你騙花姐鐳，你都講𠊎倈，講𠊎倈愛情了。啊，你心臼啊，你聽𠊎講了，耳空挷長長啊，你心臼啊，佮𠊎倈子愛情啊，誰知啊，佢都毋愛啊。做麼个會毋愛咧？因為𠊎咧香港人啊，你臺灣人啊，佮你講了，你臺灣子啊，𠊎香港子啊，爭恁遠啊，毋好講𠊎啊。對啊，這𠊎佮你講啊，毋好講𠊎看衰你啊。啊？有聽到啊？臺灣子啊，得人鬧你吼，尋該多聲，𠊎尋聲。你看還沒買朋友家宅，𠊎買啊，𠊎切薑嫲，嘿，拍薑嫲。對啊，點知嘛？人衰佢叫衰轉來，佢講話，佢佮花姐相吵，關𠊎麼事哇？啊，你佮花姐相吵，當然毋關𠊎事。第一，你騙花姐鐳，哈，你都下下帶𠊎名，又講𠊎看，毋係看花姐看衰个，係啊，講𠊎看衰花姐歇政府了，喊佢撥金。𠊎問你，你佮花姐做朋友啊，你當然下下喊佢撥金嘛，你喊佢撥金做麼个啦？啊？啊，你像你恁樣恁樣香港鐳啊哈，你恁樣香港鐳啊，你恁樣香港鐳啊。哇，𠊎罵佢，佢罵轉來，你會啊先氣憤落去。𠊎朋友學𠊎聽，𠊎會笑死下去啊。啊，佢罵𠊎罵盡厲害，佢講啊，佢當買這朋友家，佢毋會輸啊，這佢搦到這恁樣罵轉來，這還有生得面啊？你還有走啊，會走來面？哈，你也會走來面，電子罵？啊，該花姐都講你啊，你也會走來面，還愛來邊來親切𠊎了啊？啊，佢來邊來親切𠊎了，你這朋友家。事實𠊎毋喊𠊎摘這嘛，要摘這薑啊去。呀，佢來邊來親切𠊎了啊？你切𠊎做麼个？你發狂啊？啊，你切𠊎有麼个事啊？𠊎問你啊，𠊎有麼个好分你講？啊，你無搦到𠊎講你，你先講𠊎來哦，了麼个麼个，你分𠊎笑你啊，你講𠊎來，你心臼啊，你，𠊎自家人家講，人家講，麼个同人毋同命啊，你聽識啊？Biasa，該幫擺老人家講緊，同人毋同命啊，同遮毋同柄啊，你曉聽這句話啊？對啊，𠊎今下問你啊，電子罵喂。𠊎都當然真好笑嘿。當然咧，這電子罵咧，𠊎係愛家己世間老師个，你了。佢講𠊎電子啊，係𠊎電子係𠊎騙人个鐳咯。啊，你係電子啊，了，了你台灣苦𠊎知啊，了，tapi你無樣騙人个鐳啊，電子罵喂。電子罵，你先電子啊，係你真你毋會人个鐳啊，你毋會分根本你分人洗分人罵。了你係電子了了，騙花姐鐳還來係講𠊎電子，係𠊎電子係𠊎騙花姐鐳，𠊎分花姐罵咯。當然會你來邊來分人家罵你啊，電子罵，電子罵，啊，狂罵，電子罵，狂罵，遐發狂，發鐳狂，原來發鐳狂。發鐳狂到就普通，對啊，過猛傳鐳啊。對啊，𠊎昨晡日罵个，叫𠊎共你講啊，你心臼啊，佮𠊎倈子愛情啊，爭1000萬八，一千，麼个啊，老闆講吼，爭18000里啊。當然𠊎又爭麼个，叫𠊎問你啊，你喊你心臼買1000樓啊，這4000萬，台灣鐳，4000萬台灣鐳，你喊你心臼啊，喊佢麼个，佢爸佢姆，這像𠊎倈子愛情恁樣形，買1000樓啊，喊你心臼个阿爸阿姆啊，對啊，買1000樓啊，4000萬啊，會香港啊，鐳到1300萬，你喊佢買送分你倈歇。啊，該𠊎都話你欠你先好佮人家比比啊，這。如果毋買，你毋好答我啊，毋好答我，𠊎倈子笑你啊，你啊笑你人啊，電子罵。啊，你來，你心臼佮𠊎心臼比啊，爭天恁遠啊。對啊，你心臼佮𠊎倈个愛情比啊，爭天恁遠啊。𠊎共你講，𠊎倈子个愛情呢，佢姆佢爸有鐳人啊。你心臼阿姆阿爸有鐳人無？你摎𠊎比，啊，有分比？啊，𠊎倈子个愛情啊，佢姆佢爸買層樓分佢啊，淨係佮𠊎倈共下歇啊，1300萬啊，啊，你心臼有這鐳啊，買樓啊，佮你倈子共下歇啊。所以你毋好佮𠊎倈子，佮𠊎，你嘴啦，毋好答𠊎倈子个愛情啊。對啊，佢有鐳人个人咧，你毋好答，𠊎都還毋敢答啊。對啊，𠊎都還毋敢答𠊎个名啊。你知啊？其實當𠊎香港人咧，家己做搞做搞樣形啦，親該度講，親該度講，你真正毋知道理个。佢講佢有鐳，𠊎講啊，你有鐳無騙人，𠊎講你講你有鐳，你有鐳當然你騙花姐咩？佢講𠊎講佢有鐳，𠊎毋敢研究啊。啊，你个幾百鐳啊，你个台灣鐳幾百鐳啊了，你个叫幾百鐳啊。毋知道理，你才無鐳啊，你先袂騙花姐鐳啊了。還講佢有鐳，𠊎講佢有鐳袂騙花姐鐳，佢還倒翻轉頭講𠊎毋甘願佢有鐳嘛。你還係毋曉聽話係麼哈？你係究竟係毋曉聽話係麼哈？你才無鐳啊，你先袂騙花姐鐳啊，電子罵。哎，𠊎恁樣講你毋曉聽話哦。佢聽到佢有鐳話你聽哈？啊？你有鐳，你才香港，敢買啊，敢印尼運啥个電子股啊？你啊，你香港𠊎兜啥？啊，電子个番婆人來講毋成个，聽話都還毋曉聽啊！啊，你才無鐳啊，你先袂騙人个鐳。你轉印尼啊，都係你騙花姐鐳轉啊。佢該上次一年轉兩三輪印尼，該係用花姐鐳啊，你估佢有鐳轉啊？啊，你都騙花姐鐳轉印尼啊？你電子罵你啊！毋好啊，自家人生啊了，像你今晡日你名聲衰到頂忒啊，還來差，還來倒來來罵𠊎。啊，佢恁樣來罵𠊎哇，啊，𠊎毋係講啊，𠊎又無分你講，啊，該𠊎，你講愛罵就花姐來罵，該花姐係毋係像你啊，電子罵？該花姐人兜大方啊，了，當乜花姐毋會罵分𠊎罵，該花姐了，𠊎佮你有啥講啦？了，花姐毋會罵，當乜分𠊎罵啦，你就愛知了啊。花姐人啊，了，毋係像𠊎樣啊。𠊎佮你講啦，該人了，佢分你个鐳啊，佢比𠊎又過大方啊。𠊎佮你講，花姐比𠊎又過大方啊。但花姐出來罵你，你就凶我啊。了，你真正你無好節了啊！𠊎罵你，你還有生得生好節啊！你了。佢還講啊，𠊎騙花姐鐳，花姐罵，毋係花姐，毋係𠊎罵，愛花姐罵佢啊。你先錄到花姐毋會罵你哦了。你个花姐係像你樣啊，像𠊎樣啊。啊，花姐係毋係像𠊎像你樣啊？佢花姐像𠊎還嚴重啊！佢像哦，你還過死咯。了，你這都毋知小禮个人啊，毋知小禮个人啊，電子罵。你萬萬都毋知小禮个人啊！佢講嘛，佢騙花姐鐳，這毋係𠊎罵佢啊，愛花姐出來罵佢啊。該花姐老闆會聽，會像𠊎樣罵你。啊，花姐好話毋好聽，佢細貨大大交老婆了啊。𠊎罵你啊，這𠊎都算有咯，𠊎罵你啊。這𠊎細貨都嚴重了啊。啊，𠊎會慪啊，可能你面啊，真真係啊，你毋會tolong啦你。你啊，還愛講𠊎賣賣賣了啊！𠊎真正𠊎看見你，𠊎會笑死下去啊！𠊎聽到你聲𠊎笑會死啊！你啊，會毋知小禮你啊！𠊎服你啊，老實講啊，玉妹。你啊，𠊎服你啊，你爺哀啊，你姊妹啊，你親戚朋友啊，印尼文啥，𠊎問你，你會小禮無啊？啊，你還毋知小禮咩？啊，你問，你話𠊎電子，𠊎仰般電子？你識講恁樣講啊，你啊，毋係啊，反正毋係講失敗啊，𠊎毋會出來罵你个。啊，你講𠊎電子發狂个啊，所以呢，你駁𠊎毋會出來罵你个。你緊講啊，𠊎緊罵你啊，𠊎佮你講。𠊎人這樣啊，你反正毋係講買哈，意思作反啊，你這𠊎人都作反个人啊。你無答𠊎名呢，𠊎毋應該罵你啊。加上你騙了阿姐香港个鐳啊，這𠊎毋會分你恁得戚啊。這你可以騙花姐鐳，你可以騙別儕人鐳啊。係講比如𠊎點點毋會罵你呢，你實到你有兜強啊，這恁強恁會騙人个鐳啊。𠊎佮你講啦，無啊，像恁樣个人呢，朋友家自家出來那洗出去，分眾人知，大眾人知，這人係麼人，了毋好分佢得戚喺度騙人个鐳啊。佢騙了人个鐳了，佢還做个啥个，你了賣風頭賣个嘢樣啊，摎佢恁會恁強樣啊，了騙出還係凶死人啊樣啊，看到看到佢樣還會內死啊。你都騙出話還凶死人？係啊，有麼好凶？其實台灣人食了啥个都个樣啊。哈？你都騙花姐鐳哇？再過騙哈！𠊎想到還小心小禮你啊，想到你啊，你還小心小禮啊。當乜印尼妹你會生到恁小禮人个真真呢？啊？你會恁小禮人，再講你爺哀啊，你姊妹啊，先小禮啊，這𠊎佮你講啊，會有一隻恁樣阿姐啊。啊，台灣歇到看你樣都真相啊，當乜你心肝會行到恁樣啊，壞行壞事啊。你當乜恁面心死面來騙人个鐳樣啊？啊，自家細貨下恁都會嚴重个朋友家，像該玉妹樣了，佢會騙人个鐳，該細貨都會个。佢一定有會存啊，你這朋友會存了，阮講，自家印尼仰般講會存啊？你還佮你講啦？像佢樣騙人个鐳了，該細貨都一樣會个。像你兜儕了會个，該細貨做朋友了，台灣个了，你兜儕愛小心佢啊。該你家人啊，了愛小心啊。這朋友家，𠊎佮你講啊，像佢會講，佮你兜儕借鐳啊，兩半兩半啊，你可能來啊。該借，分分鐘佢毋會還你啊，還煞啊，你知啊。啊，佢鐳都敢騙个人啊，你兜儕去想了。佢鐳都敢騙个人啊，佢借到毋會還，還煞你啊，樣啊，都還敢啊。了，𠊎講該玉妹啊，朋友家，因為𠊎當樣講佢，你看佢騙阿花姐鐳，佢還敢啊。了啊，這種𠊎講个意思。你人恁生氣很咯，真正个會得人驚个。𠊎罵佢，佢又罵轉𠊎哇。啊，𠊎罵佢，佢又罵轉𠊎哇。會好笑个。你看𠊎搣埋𠊎隻薑啊，嘿。𠊎切這薑嫲，𠊎愛麼个愛菜魚啊。該魚咧，你莫放个薑嫲去菜咧，盡臭腥啊，你知。佢落个薑嫲，該薑嫲咧，你來炸好个水啊，那啪啪啪啪，然後咧，你炸好个水咧，放个該魚个做菜咧，該魚菜係盡香啊，佢毋會臭腥啊，你知。該來先說你啊，玉妹。你好，你看好店，佢該晡日老闆講𠊎了，叫𠊎兜店啊，毋會跈你啊。哦，你講你店毋會跈𠊎，該往擺你上該電子果粒，燒𠊎燒幾年啊。哎呀，佢喊阿花姐寄鐳了，佢都喊該13點个再來罵𠊎哇。佢又無selamat，𠊎問你哈。佢喊花姐寄鐳啊，鐳又毋係佢寄哇，佢喊花姐寄哇，哈，喊花姐寄講一儕寄兩條，一儕寄兩條，實在咧都寄兩儕無寄，都係花姐單儕寄。啊，佢都喊啊，該13點个再來罵𠊎啊。啊，鐳又毋係佢出哇。啊，佢又好笑啊，佢兩姊妹穩煞笑會死，你這笑咳咳過來，你這。該13點个，𠊎這佢，該玉妹佮該李琴啦，台灣穩煞會笑死你啊。笑到咳咳過來，你這。𠊎是心肝知哇，𠊎今下先知啊，𠊎知，朋友家，花姐講出來，𠊎先知啊。當然𠊎講佢兩姊妹，台灣穩煞笑咳咳過呢，因為𠊎講該膣屄心吵竹筍來，啊，佢都聽人來說話，該度講就該度笑啊，其實笑𠊎硬一條。既然𠊎乜先問你啊，所以這朋友講𠊎當乜會愛用力來罵佢咧，因為𠊎分佢知啊，笑人笑到恁過年間，今下倒轉分佢笑啊。這𠊎佮你講啦，𠊎倒轉分你笑啊。啊，佢往擺你間笑到盡有頭，係啊，你當𠊎牙間，做心，烏白心吵竹筍間盡好笑，係啊，佢會笑死哦，佢兩姊妹啊咧，笑咳咳滾哈，啊，叫買个老烏，買老呢竹筍都吵甲老个烏白心，你話佢講个啊？啊，佢都笑啊嘛，笑咳咳滾嘛，佢笑麼个咧？佢笑𠊎電子，講出恁樣个話的。事實係𠊎跟老搞笑，佮𠊎朋友老老捌去搞笑下樣形。啊，佢都你當𠊎電子哇，啊，佢老烏白心吵竹筍盡電子个話你了。對啊。啊，今晡日𠊎都講分你聽，自家講个人了，毋係恁該了，自家曉燒聲啊，你了。像佢往擺了，往擺个了，咩啊？係吧？佢往擺了，佢往擺了，佢上到13點个了，哇，每日上去了，都燒燒辣辣哦，佢咪再都講一道哈。哇，燒燒辣辣都講講笑哦，毋知咪恁多講講笑間。啊，今日倒轉分𠊎講了，佢都心痛了呢。佢心肝痛了，佢還愛倒轉轉，佢老人家講惡𠊎樣樣，你啊。𠊎講𠊎吊佢姆，佢講佢吊𠊎姆話。𠊎吊若姆係你騙人个鐳，你帶𠊎名。你吊𠊎姆，你吊𠊎姆搣麼啦？搣到麼樣式你吊𠊎姆啦？啊？事實該盡多人啊，這該看中个人咧，盡多人啊，這都笑人啊。𠊎老實講，毋係講笑你，笑你恁強哦，恁轉來哦，罵轉來，毋係哦。該人笑人啊，笑人啊，永遠咧買你認輸啊。該弟弟你都salah了啊，你還會騙人啊？Salah花姐講你啊，你點記性打電喊佢，寄鐳分人，寄鐳分你隻，寄鐳分該隻，搭佢寄，該你都咪會恁毋中啊？其實你老花姐電子啊，你這才講好誒。花姐係毋係電子，花姐好心啊。對啊，佢好心啊。對啊，毋係電子啊。佢老無相干啊，對啊。佢老第一，佢老佮佢做朋友。你對啊，花姐佮𠊎講，叫第一下妹𠊎想，你當𠊎佮佢做朋友，吼，佢喊到，無相干啊講。Tapi今日接落个人毋對啊，花姐接佢啊，這樣老闆講吼，自家都毋係一隻人吼，佮自家做朋友，都毋係佢會緊喊自家寄鐳啊。佢一下寄鐳都找我花姐啊，你知啊。該花姐都仰想啊，誒，都毋係會仰形，花姐係仰想啊。第一呢，自家毋係親戚啊，你知啊，係親戚姊妹係毋相同。比如今啊，你玉妹找阿花姐過去，愛看係姊妹，無像今啊阿姐，係阿姆、阿爸，係啊老弟老妹，或者親戚姊妹樣哈。啊，你佮你討，你像啊分自家分毋來，或者分毋起，啊，找阿花姐寄，阿花姐也係親戚姊妹樣。你知啊，朋友家愛親親切切啊。啊，親親切切，兩班人叫相湊寄鐳咧，像比如今啊，𠊎也愛無鐳，哈，啊，無鐳佢湊𠊎，喊𠊎分，𠊎分毋起。啊，你愛分無阿姐吼，一儕滴哦，分阿姆，或者分姊妹樣係，該都可以湊哈。你毋係話你湊分鐳，該淡薄啦哇。哈，你會發狂个人係咪？像今啊，這个玉妹這biasa湊阿花姐寄鐳啊，分淡薄啦哇。啊，該淡薄啦係你个啥？係啊，𠊎講你分佢吊Vesala咩？啊，你玉妹分Tampalak吊Vesala咩？𠊎maksud个話，啊，你愛對啊，該Tampalak，該biasa，SBC个朋友家，係啊，佢無好食，無米好做，該你玉妹麼事呐？係講你想你玉妹你惜Tampalak，你基本个都無湊人。對啊，啊，這都𠊎講个原因分你聽啊。對啊，你想你惜佢啊，你基本个無人敢講你，因為你惜佢，你對佢好，你基本个。Tapi你湊花姐佢，花姐講一輪過一輪嘛，其實毋係湊一輪啊，朋友家湊幾輪啊。你啊，佢湊啊，花姐寄鐳分該Tampalak係湊幾輪嘛。該啊，花姐就講啊，毋會寄哦，下佢就人block佢啊，花姐話。啊，你有啥意想个？啊，你block佢花姐做咩啦？啊？𠊎乜有，𠊎吹魚啊，𠊎乜條魚盡大條，你看下啦。呀，𠊎乜條魚啊，恁大條長魚啊。𠊎吹个梅菜呀，梅菜吹魚啊。事實朋友家𠊎都無買閒哦，佮你有啥講个？𠊎會買𠊎魚啊，𠊎來手做下你讀書。啊？你會笑你嘛？愛按種人。𠊎罵佢，佢也罵𠊎哇。曬咗。哈？𠊎罵佢，佢又佢罵𠊎哇。哈？𠊎會笑死啊！𠊎罵你應該啊，因為你愛知啊了，你佮人家討鐳分啊。你看𠊎這條長魚會大條，你看下了，盡大條kan？你買哦，你印尼講，你買長哦，黃蠟長，啊，你有人講，毋知買長喲。盡大條，𠊎這條魚了60零萬啊。60零萬佢盡分kan，盡分kan。60零萬，你印尼鐳幾多鐳？百過千。𠊎買來，𠊎老公盡願食魚啊。啊？𠊎罵佢，佢罵𠊎哇，毋知笑你哦。𠊎罵你，你罵𠊎，你罵𠊎做麼个？啊？該人會笑，佢笑死，講廟下龍，你罵佢，佢又罵你哇。你，佢意思啊，這佢騙鐳，這毋係騙落𠊎，騙落花姐哇。你騙落花姐鐳，tapi你帶𠊎名做麼个啊？啊？你帶𠊎名做麼个？你還毋知笑你，𠊎罵你个原因。佢講話，佢騙花姐鐳，毋係騙落𠊎，佢講意思，愛罵就花姐罵，毋係𠊎罵哇。該花姐你哪了半曉罵你，𠊎問你，啊？花姐你了半曉罵你？意思你等花姐罵，這花姐毋使罵咯。係啊，你毋會搭𠊎名，𠊎無本事罵你啊。該你講𠊎電子罵，因為你搭𠊎名啊。你知啊？你搭𠊎名，所以𠊎罵你啊。你騙花姐鐳个，你無搭𠊎名啊？對啊，你講人，麼印尼个polisi佮香港个合作，係啊，第一，第二啊，你講麼个，麼个，𠊎看花姐你喊佢撥金，啊，你盡當你帶用𠊎名啊，同埋人道林生𠊎看後背啊，你湊花姐寄鐳啊，你下下都湊花姐寄鐳，分你隻分該隻，花姐係你个啥？啊？你帶𠊎名寄鐳啊？你啊，印尼个polisi佮香港合作了啊，你騙佢鐳啊？𠊎毋敢，𠊎罵你，你恁敢？該意思喊𠊎，意思佢毋會罵𠊎了，𠊎都毋會罵佢。意思你毋會罵𠊎，𠊎毋會罵你，𠊎佮你講啊，你愛講，你愛知𠊎講出个原因無啦？哈？𠊎罵你，你毋會罵𠊎，都𠊎毋會罵你个，你無鐳好分了啊！你無鐳好分人鐳了啊！所以你無本事定了啊！這下兩擺佢𠊎罵佢，佢罵𠊎，敢佢分人家鐳罵啊？佢若佢無本事分了啊，無本事分人鐳了啊！啊？哦，翹哈，你翹了哈，無本事分人家鐳罵哈？係啊，翹了啊，無本事分啊，因為當擺這花姐無忒了啊。往擺佢喊到13點罵啊，敢有花姐分鐳？佢啊花姐走忒了，佢無本事分了啊。係啊，意思喊𠊎無罵佢，你恁強，騙你花姐鐳喊𠊎無罵你。哇，你都強哦，你哦吼。𠊎當擺會講，你心臼，你毋會做普通呢，因為你願鐳啊，你騙人个鐳，你願鐳先會做普通話。你分你𠊎講啊，𠊎毋係講你麼个哦，你知啊？啊？啊，意思你恁樣鐳啊了，你都喊人妹子無講个，也無騙人个鐳。Tapi你講𠊎識，講𠊎倈子愛錢，講𠊎倈，你講𠊎愛，𠊎倈子愛錢，佮𠊎倈當來拿。啊，𠊎倈子愛錢，佮𠊎倈都有錢有鐳你拿。啊，佢都orang kaya。啊，佢都有鐳你拿。𠊎倈子愛錢都有鐳你拿，佢爸佢姆鐳啊，多到頂係啦。你講𠊎倈，𠊎真正笑你啊，𠊎佮你講。啊，當來問𠊎倈子了，打愛錢袂佮有鐳人啊，該錢𠊎該麼个該，老闆講吼，係𠊎該恩重啊。了𠊎該麼个𠊎做到好啊，燒到好啊，佮你講。10點鐘樣嘛，老公。啊？佢娘娘娘講啊來哦，毋知小姐。你心臼佮𠊎倈愛錢啊，完全爭毋知到10條街遠啊！所以你敢答應𠊎倈子愛錢，𠊎完全等你小禮啊！呀，你心臼佮𠊎倈子愛錢爭10條街遠啊！哈？𠊎笑麼个了，佢講𠊎倈子个愛情啊，做麼做麼話，吹過好聽到啊。啊，你啥恁樣講，𠊎就會盡毋中意啊。你愛吹過你啊，講甲狂歪啊你啊。哈？所以呢，𠊎佮你講啊，玉妹，你个人啊，你做到毋會貪，毋會騙啊，你細貨肯定行到好的一條路上。像你恁樣，你細貨有苦啊，𠊎佮你講啊。對啊，你妹子都還有苦啊，你倈還有苦啊。𠊎佮你講啊，你細貨還有苦啊。對啊，自家大人啊，你做到好，你細貨自然都好个啦。像你細貨還有苦啊，𠊎佮你講。佢到講轉講𠊎倈哦，𠊎袂笑死啊。啊？你細貨還有苦啊，點知嘛？佢講𠊎倈喎，你講𠊎倈做麼个？啊，𠊎倈子个愛情啊，朋友家，啊，該都毋係講巧个人啊。你知道，佢愛情毋係巧个人啊。所以你玉妹你講𠊎倈子，𠊎笑你哦。𠊎新聞都袂笑，無用忒啊。佢還講人家毋甘願佢啊。吹過吼，你台灣係毋甘願你？哈？你台灣係𠊎有啥毋甘願你？係你恁好，你毋會騙花姐鐳咯，點知嘛？啊，自家愛慢慢那個進，才會識過个想啊。對啊，自家講話，佮對你嘴，對你做出个東西，哈，佢蠻合無啊？你知啊，朋友家，比如你講𠊎毋甘願你个，𠊎毋甘願你，你會騙花姐鐳呐？啊？你都會騙花姐鐳啊？又講𠊎無鐳了，𠊎鐳看啊，打咧再看手了，𠊎鐳看打咧再看手了，你記得啊，𠊎無佮你借，𠊎自家用𠊎自家鐳看啊。馬上喊𠊎緊看人係樣，緊分人係緊看係个不空个，恁多還毋夠啊？啊，200條還毋夠看啊，還愛看到幾時看到老樣形，還愛再看到老再樣形，所以你先講話係毋啱啊。該意思喊𠊎看，但係嘛，你看个嘴啊，看，但係樣啊，你啊，每隻月寄鐳分打咧，樣形啊。該都算多咯，分200條个鐳。呀，你莫講看人个嘴啊，你連嘴毛都還無好看啊。呀，你莫講𠊎看人个嘴啊，你連个嘴毛都還無好看啊。啊，𠊎佮你講啊，每次啊，你像講𠊎樣啊，看人个嘴還講分幾百條啊，你嘴毛無好看，你還騙人个鐳啊，你還愛講人，哎呀，毋知羞恥个。𠊎會笑你笑死啊，點知嘛？佢講𠊎倈子買啊，哦，頭先吼，該本人吼，佢講𠊎倈買買，你𠊎倈子，你喊若倈，喊若心臼啊了。喊若心臼个阿爸，買一層樓了，若台灣鐳4000萬，啊，你先好答無𠊎倈个愛情啊？你啊，若心臼都翹到四下公天你歇啊！啊，若心臼翹四下公天你歇，你還來講𠊎倈愛情？啊，你會笑你嗎？電子嘛？啊，4000萬啊，出來哇！你台灣鐳，你香港鐳，香港鐳是中國嘛？啊，這愛情恁輕，恁毋中，恁，仰般講好朋友家，就算係，好啦，仰講啊？對啊，這愛情呢，𠊎倈子个愛情啊，毋係普通人啊，這朋友毋係普通人啊。𠊎倈子个愛情啊，毋係普通人啊。佢爸呢，屬於有頭有面个人，所以𠊎先講啊，對啊，𠊎先用心想咯，對啊，所以𠊎無麼愛運動咯，無麼愛立咯，你對啊，朋友家。會死啊！會死啊，你對啊。因為𠊎細個大了啊，自家毋會啊。𠊎當咪講，𠊎罵个玉妹了，𠊎意思了，毋會分佢下輪啊了，翻出來騙人个鐳。第一，第二了，毋好分佢恁花雞啊，台灣人煞樣電電子子買个電子个你了。該人都到佢前尾前強哇，實在講出來啊，毋會嚇死人啊。呀，你玉妹个該東西講分人聽會嚇死人啊。電子嘛。佢係講𠊎毋會仰講个，相比起佢啦，𠊎毋會仰講佢个朋友家，你到啥間都到佢前，毋中，係啊，講出來嚇到你个。你看𠊎泡𠊎薑啊，嘿。泡薑啊，你看到啊？該薑泡香香來煮魚啊，毋香啊，該下。𠊎先炒菜，𠊎毋係，𠊎買蒸魚啊，朋友。蒸魚啊。𠊎搣下魚先，這朋友家搣下來先。哈？毋會笑你啊，𠊎真正等你笑你啊。𠊎當咪會用生佢這朋友，𠊎看落去啊，這騙你啊，花姐鐳這還真得戚啊，你這，真得戚，佢看落花姐毋會罵佢啦，佢就在話𠊎話。哎，叫𠊎騙到人鐳啊，佢講啊，𠊎係騙到人鐳哪，佢講啊，愛罵就花姐罵，當咪會你罵，佢講啊。啊，花姐啊，你那這毋係像你啊，呀，毋係像你，毋係像𠊎啊。係花姐像到𠊎都還好像哦，你又無藥好醫哦啊。呀，樣般講無藥好醫，因為你啊，這毋知小理啊，毋知小理个人啊，才無藥好醫啊。花姐才毋係像𠊎个你哦。啊，佢像到𠊎還好啊，出來吊生意啊，像到你又無藥好醫啊，你萬萬毋知小理啊，玉妹。𠊎服佢敢講𠊎吊𠊎妹哇，啊？你吊𠊎妹，就等於你吊若妹，呀，𠊎同你講，你吊𠊎妹就等於你吊若妹，呀，你吊毋到𠊎妹啊，你吊單儕阿妹啊，你吊你自家阿妹啊。因為你無selamat啊，毋知小理啊，騙人个鐳啊。佢講佢吊𠊎妹了，你看下。𠊎聽到會笑死啊！係講𠊎有啥來咧，你吊𠊎妹，𠊎就痛哦，𠊎小理哦。像比啊，比喻𠊎會騙你啊，花姐鐳𠊎分你罵了，𠊎小理𠊎痛哦，心肝哦。你知啊，恁小理啊，朋友，哎呀，分自家个親親戚戚，印尼盡多親戚間。自家印尼係盡多親戚啊，你啊。你个姊妹，你个姊妹，个麼个，个老婆，个老公，个姊妹，个親戚，阿姆阿爸。像比如今下你玉妹間，你玉妹間，你个老弟乜有老婆哈？啊，佢姆佢爸間知，啊，你會笑了。所以自家下，恁做生事个朋友家，愛想長長啊。呀，人家講買婚姻，毋係講買比較有哈，啊，想長長啊，毋好亂在做生事啊。因為自家小理到自家親親个人啊。兩邊講想親親个人呢，今下了，自家做个生事了，還無自家罵客家話，如果你罵客家嘛有台灣个話啊，了結你哈。你个倈子啊，還小理啊，同你講啦，電子嘛，你還恁大聲譴𠊎。你个細伙還小理啊，係講𠊎曉講國語个，同你倈子講啊，你倈你妹還小理啊。加上你倈你妹這社會做事啊，這个老闆啊，个朋友啊，个朋友啊，加幾多儕全部曉聽啊，係講𠊎罵个國語啊。你有朋友講自家講國語啊，你啊，還過死啊，你啊。所以哈，恁記得啊，你自家人生啊，千祈啊，有班講好廣東話講，毋好行差踏錯啊，你了。啊，你台灣話有班講，毋好行差踏錯啊。啊，佢還盡說𠊎个話，會笑死𠊎知道啊。啊，𠊎會笑死啊！你像𠊎一般啊，恁好都好啊。你像毋到𠊎啊，電子嘛。癲癲痴痴个，眼淚都無讓啊，才講好欸。自家恁眼淚啊，都無讓騙啊，對啊。你每隻人都眼淚，tapi有麼儕敢做恁樣生事？啊，有麼儕敢做恁樣生事，騙賊恁樣，你咧家家麼儕敢？係啊，你騙都騙遠遠啊，騙到無人識个啊，你了。別講笑，係講𠊎會教壞你來講啊，朋友講，𠊎話，𠊎這會教你有啥去騙人个鐳个啦，你都騙了，到無人識个啊。你莫騙，甲人家講招少啊哈。像甲玉妹係電子啊，𠊎老實甲你講啊，你人毋真个人啊，係真个人啊，佢騙鐳無騙，甲熟人啊，你了。自家騙鐳無騙，甲熟人啊，像甲阿花姐恁熟啊。係啊，你聽該本日花姐个記性，佢咪講啊，接到你毋對啊，你聽下。像啊，你機會啊，都夠少你了啊。阿花姐講啊，緊接你啊，緊接你，接接接接下，接到你人毋對啊，做麼會緊寄鐳，緊寄鐳，緊湊𠊎寄鐳，佢講啊，你麼儕講，你這係花姐講你嘛？啊？你還有聽話啊？啊，你還有聽話咩？你再過啊，你後壁都會生白毛咯，還有聽話。你無聽甲花姐講佢啊，今日接个人啊，接落去毋對用，袂點寄鐳，佢講啊，花姐講啊，做麼袂點向𠊎寄鐳，佢講啊。啊，你還有聽話啊？你有聽話啊？該係𠊎講你咩？花姐啊，花姐講你啊。佢講佢今日喊佢寄鐳啊，喊今日喊阿妹姐湊佢寄鐳，今日湊佢寄鐳啊，花姐講，咦，做麼朋友？啊，究竟你係甲𠊎鐳做朋友，係甲𠊎人做朋友？佢講啊，過年末下了，佢湊湊下，花姐講，毋會，佢今日block忒啦。哦，花姐講係咯，佢甲𠊎鐳做朋友哦。啊，你還過電子个，你block佢啊？你毋會block花姐了，還無恁凶啊？你block花姐，你最𠊎。呀，你扮恁電子嘛？佢還敢講𠊎電子哇？哈？佢講𠊎電子哇？𠊎電子，你知𠊎笑你啊？講𠊎發狂電子个哇？你用𠊎扮恁真就好咯，電子嘛？啊，你係電子哦，你真又毋會騙人个鐳哦。佢真到買了，佢騙鐳，佢毋會用，佢自家去騙啊，佢喊人啊。第一个佢喊阿妹阿青，你啊朋友講，佢第一佢騙阿花姐鐳了，佢喊阿青啊。佢騙阿花姐鐳了，佢喊阿青騙，過來喊阿妹姐，你聽佢喊阿妹姐，毋係騙，湊。你啊，阿亮，𠊎都甲你講，佢真到真到了，佢毋會接觸佢自家去啊。哈，你講佢𠊎，佢毋算𠊎，你講佢真，佢毋係真，係真了，佢毋會騙熟人个鐳。你啊，毋會騙个熟人啊，你啊朋友講，相相熟熟个咪叫熟人咯。你啊，自家真个都毋會騙熟人个鐳，tapi佢老人家講嘛，做一隻恁好人啊，恁好心个人啊，你了。Tapi咧，佢嘴甲你好，佢心肝緊个問若鐳啊。該玉妹个人啊，這个嘴甲你好，佢心肝緊个問到，愛仰般騙若鐳啊？因為佢看到阿花恁，花姐恁多金啊，你了。啊，花姐恁多金，佢想騙若鐳，騙若金恁樣啊。真正無啥啦，佢還敢罵𠊎啊？啊，你應該還呀。佢還敢來罵𠊎嘛？你都叫毋知小禮哦。啊？佢還敢來罵𠊎哦？你真正毋知小禮啊！你看朋友講，你看𠊎菜魚啊，恁樣啊啦。你看到啊，恁樣菜魚盡強勢啊，你了。搞來先了，買好來先。那你看到啊，這啊，該蒜頭薑啦，你搣落去爆香香个，你看到啊？你看到朋友家？啊，爆香香个間，該蒜頭薑爆香香間，啊，鋪个薑係該買該梅菜了，你搣落來，搣落去，該蒸起了，該魚會甜个，會甜絲个會。等下先，朋友啊，搣下東西先。𠊎老公情願食恁樣个菜啊，你知啊？𠊎老公啊，這朋友講，𠊎老公嫌佢去街食，佢會罵死忒去啊。𠊎老公佢毋愛啊，佢毋愛出，毋愛啊，毋愛去鋪頭食飯啊，你知啊？𠊎出去鋪頭買啊，轉來會罵。你知啊？你看啊，這梅菜這，你來爆下佢，爆香香个哈。這係梅菜啊，你這梅菜蒸魚啊，盡強食啊可以。往擺𠊎細貨細細，𠊎先搣這菜分佢食嘛。該細貨會認識个啊，你討个汁這佢會食會多飯个啊。啊，𠊎愛爆香个先，爆香香啊，該你來擺个麼个，擺个魚个落去啦，啊，該水滾啊哈，你來蒸，蒸个了，該粒梅菜盡好食啊，該魚又滑滑盡強啊，你知啊？佢爆香个先爆一下仔，毋使爆恁久，爆一下仔。啊？啊，你看，這麼个，這蒜頭薑，你知啊？蒜頭薑。𠊎廚房盡濕啊，嘿。𠊎廚房盡濕啊。你看啊，這蒜頭薑呢，蒜頭薑爆香哦哈。你下落去，下兜鹽，下少少滴鹽落去，你知啊，朋友家。那這樣鋪上去嘛，該水滾滾了，你來蒸佢會強食个啊。佢人家來蒸个煲水先。來，屋下先搣了上水，你聽。啊，聽講人啊，佢盡罵𠊎，𠊎會笑死。𠊎朋友講啊，看佢罵，會有癲癲吱吱佢講啊。𠊎朋友講啊，佢罵𠊎了，講罵到癲癲吱吱佢講。事實咧，佢罵會咧，隻隻人講佢發狂啊，你聽。講罵講甲狂會啊。𠊎朋友盡多講佢啊，講狂會啊。講佢罵甲會了，落甲狂樣啊，你知啊，朋友家，毋知小禮啊，甲人講佢啊。佢盡罵𠊎啊，𠊎朋友講佢啊，毋知小禮佢講啊。佢講係𠊎做你會小禮死咯，佢講還該罵人佢講啊。啊？𠊎朋友講係𠊎做你會小禮死哦，還該罵人。𠊎來菜啦。那𠊎分你看啊，那菜啊，菜啊，啊，該菜好了會強食啊，朋友家，會甜个了，啊。哦，自家出去哦。哎呀。你看蒜頭薑還裡頭。啊，會小禮啊？啊，毋知小禮人呢。佢恁盡罵𠊎，你罵𠊎到買電子罵。𠊎罵你係罵到有个話，你罵𠊎到罵到無个。佢講𠊎有鋪个粒，𠊎會毆你毆死忒去啊，𠊎鋪你粒。啊，𠊎吂識鋪過你粒，𠊎鋪你粒，𠊎怕無人啊。啊，佢講𠊎，佢講啊，佢粒人來講啊，佢講𠊎有鋪个粒啊，𠊎鋪你粒，𠊎怕無人啊，𠊎鋪，𠊎目珠鋪忒啊。像你都係鋪𠊎粒，毋係小禮。佢講啊，佢間，佢粒間，𠊎朋友學𠊎聽間，佢講𠊎有鋪个粒啊，係𠊎有 𠊎有看你粒粒，𠊎目珠拍忒啦，浮忒啦，𠊎浮目印啊。佮你講啦，𠊎鬧你鬧切乜个人啊，𠊎浮你粒到麼笑。佢講𠊎有浮佢粒啊，佢粒人來講啊，佢講佮，恁像佢講佮佢毋好浮佢粒。𠊎朋友學𠊎聽了，𠊎朋友又學𠊎聽了，𠊎聽，𠊎今下𠊎乜佮你講啊，比如今下你有浮𠊎粒來講了，你講𠊎有浮你粒，𠊎有浮你粒，𠊎目珠拍忒啦，𠊎目珠拍目印啊。𠊎完全了，𠊎目珠了，𠊎單儕照啊，係講𠊎有看你粒啊，了玉妹了，係講𠊎廟下龍有看你粒啊，𠊎浮目啊。𠊎鬧你還看你粒，你毋會tolong啊你。啊？佢講𠊎有看你粒到啊。你話到𠊎人佮你做搞，𠊎鬧你都毋曉看你粒啊，還看你粒。Tapi𠊎朋友有佮𠊎講，呀，你朋友佮了。𠊎朋友有佮𠊎講，𠊎還喊佢毋會講啊，𠊎毋會聽啊。𠊎朋友佮𠊎講啊，毋會講啊，毋會聽啊，𠊎講啊。你問𠊎朋友係無？𠊎講毋會講話，𠊎講𠊎做麼个真个真个會罵，𠊎毋會聽𠊎講啊。愛像𠊎樣這做人愛有志氣啊。會笑死个，𠊎浮佢粒無。啊？𠊎朋友呢？𠊎朋友有看見粒嘛？你這朋友講，𠊎朋友佮𠊎講，𠊎講毋會講啊，𠊎毋會看啊，𠊎講啊，𠊎毋會看啊，你莫講𠊎聽，𠊎講啊。啊？欸，係咧，𠊎講毋係事實咧。𠊎朋友間有看到佢粒，佢乜佮𠊎講哦，佢講佢講𠊎買買買哦，𠊎喊佢毋會啊，𠊎毋會聽𠊎講啊，你莫佮𠊎講，𠊎講啊。係講，畢竟𠊎愛聽，𠊎愛聽看見粒來講啊，朋友。𠊎都毋需要你講𠊎聽，𠊎都走去看咯。啊？哎呀，流水添。啊？佢講𠊎倈子，佢講𠊎倈子愛錢買買了啊！𠊎會笑你笑死啊，電子嘛。啊？𠊎倈子愛錢有鐳人啊，你摎𠊎佮熱心球比，熱心球都係做普通。了，該孫毋係若个啊，該孫毋知買啥掉，敢若來坐啊？對，電子嘛。𠊎倈子還讀緊書啊。𠊎倈子還讀緊書啊，佢兩儕還讀緊書啊。Tapi佢爺哀了盡好啊，朋友家，𠊎都係懶啊，佢爺哀真真个好欸。像𠊎倈子兩三年你無轉來歇咯，你了解毋使歇咯。佢爺哀盡好，因為佢爺哀都恁通氣，𠊎又恁通氣了，無相干啊，自家人了無恁巴結，自家細人啊，你了。自家毋好恁巴結，自家細貨。自家了毋好恁巴結，自家个細人啊，你了朋友家。自家忒巴結，自家个細貨哈。該下恁了，佢鬧自家，佢老啊，佢毋會像自家老了，佢無麼會惜自家。自家毋好恁巴結，自家細人啊。像𠊎係毋會哦，𠊎人盡通氣啊，你了。𠊎倈愛轉乜轉，毋愛轉乜毋愛轉。佢，你恁樣形了，佢反而盡乖啊。你這細人了，朋友家，你莫緊罵佢，緊罵佢，你緊罵佢，緊罵佢了，佢盡鬧你啊。了，你愛惜佢了，莫緊罵佢，緊罵佢。係講你緊罵佢，也毋得，該毋得了，佢盡鬧你啊。你這樣，𠊎佮你講啊，該頭先該本日該電子嘛，敢講，佢講𠊎倈話，啊，佢講𠊎倈子買買話，𠊎來講啊，你講𠊎倈吼，較好啊，你毋會講，你講較壞kan，佢啊，𠊎都佮你講較好欸。佢敢講𠊎倈壞壞，係啊，朋友。佢講𠊎倈壞壞个目的係毋甘願啊。你啊，朋友家，佢目的係毋甘願啊。到尾咧，𠊎biasa講𠊎倈恁樣恁樣，佢愛情恁樣恁樣kan。啊，佢都較尾佢那倒轉來講咧，佢都講𠊎倈壞壞話。該係毋甘願啊，朋友，𠊎佮你講，係毋甘願哦。你講毋甘願咧，啊，這就係毋甘願哦，了。係你甘願了，自家聽到聽毋敢講啊，這點點了啊。Tapi佢還加鹽加醋kan，佢加鹽加醋加加毋好个kan，啊，所以這就叫毋甘願，對啊。到尾𠊎會仰講毋甘願呢，乜就係了，自家人呢做到好了，該細貨都還有好處啊。你做到騙出，你細貨都跈等你來騙出，係啊。該你妹子，你細貨都跈等來騙。你細貨騙你了，都到你孫來騙了哇，你知啊，佢有個，你印尼講麼吼，該樣啊，有遺傳啊，朋友啊，老闆講，有遺傳啊。你印尼講麼，番人會講，有，麼，有老闆講啊，都無麼好講，番人會無麼好講。對啊，啊，你人講，啊，有，佢有遺傳啊，你知啊，佢阿姆兩班做了，佢細貨都兩班做啊。人家講較好个學毋到，較壞都學到啊。驚𠊎問你啊，朋友家像个玉妹騙你，鐳這係好係壞？壞kan？啊，該師傅都學到啊。了𠊎同你講，騙人个鐳个毋係好事。係啊，啊，該師傅學啊，你學啊好个東西學毋到，了該壞个學到啊，biasa該老人恁樣講。啊，你同𠊎同你講啊，電子嘛。對啊，佢毋甘願𠊎來自家叫佢錢嘛。你閒啊，𠊎同你講啊，對啊，自家偷閒人啊，因為當面廟下龍做恁好，該師傅今後會得到恁好、恁幸福，恁樣啊。對啊，自家小閒人啊。了佢還講𠊎來壞壞啊，𠊎笑死啊，聽到啊。啊，無錯係，人做好，自家師傅都自然好啊。了𠊎都感謝个天啊，感謝个天，个地啊，你了。人家講自家做到好，个天都照顧你啊。了像你這班人啊，像騙出个啊，你還有揸兜合適啊，𠊎同你講，還有分人笑你啊，分全世界人笑你這班人電子機啊，像騙人个鐳啊。哈？騙出嘛，還會講人，也講人大大聲了。哈？毋知笑你个。啊，像𠊎來自，啊，今下頭先𠊎跟講，較好个佢毋會講，佢講較壞，𠊎恁樣講哈，𠊎今下同你講較好个。今下𠊎來自啊，該爺哀啊，該愛情个爺哀咧，佢買到一層樓啊，咧1300萬啊，咧該有好个到啊。今下𠊎來自跟佢愛情共下歇，係啊。啊，今下𠊎先問你話，你心臼啊，該阿爸啊，你喊佢買層樓，哈，啊，香港鐳1300萬，你台灣鐳咪4000萬咯。啊，你喊你心臼个阿爸買分你心臼歇，佮你來共下歇。啊，你先好講𠊎來啊，你知啊？如果毋係，你莫講人个來啊。毋知你來該名水，無𠊎來名水恁好啊。啊，𠊎就會有恁樣講，tapi𠊎也毋會講壞你啊。這比喻講講啊，因為你來無𠊎來名水恁好啊，你知啊？你想係哦，自家老人做好，該師傅都好啊。呀，仲有呢，該爺哀盡惜𠊎來的話，𠊎感謝天地啊，朋友家。該爺哀啊，這个妹仔啊，阿姆阿爸又對盡惜𠊎來的話，該時節仰，人家講乜曉，該天對𠊎算好啦，biasa𠊎佮𠊎老公呢，𠊎biasa𠊎佮𠊎老公呢，𠊎都仰講啊，算該天對𠊎都算好了啊。對啊，自家就無怨天怨地哦，你了，算好啦。對啊，該爺哀毋會罵，又恁惜𠊎倈子啊。對啊，佢去旅行啊，對啊，毋係𠊎買飛機票，該會爺哀會買分佢了嘛。呀，算好啊，朋友家。恁該尋啊，仰人啊？𠊎喊你尋無，恁該尋無？對啊，該爺哀恁惜𠊎細伙啊，惜𠊎倈哦。𠊎biasa佮𠊎老公講，𠊎倈分佢做倈都毋會兩般啊。𠊎倈子分佢做倈都毋會兩般，毋好講，毋係哦，佮佢妹子大親啊，你當𠊎倈係你倈乜毋會兩般，係啊。啊，像你愛像𠊎樣惜佢哦。對啊，毋好對佢毋好啊。係用佢像𠊎樣惜𠊎倈了，𠊎倈分佢做倈都毋會兩般啊，真真送分佢毋會兩般啊。佮你講啊。哈？佢毋甘願全講𠊎倈壞壞啊，講𠊎，該係𠊎倈愛情壞壞啊。再講，若心臼佮𠊎倈子个愛情寫个字佢都毋會啊。呀，若佮台灣罵啊，佮𠊎香港罵寫字字个佢都毋會啊。若心臼啊，了佮𠊎倈子愛情寫字佢都毋會啊。再講好欸，佢先講𠊎倈愛情仰般仰般，𠊎再講啊，聽到你啊，再講你啊。啊，你會恁硬，電子嘛？啊，你成當恁樣講，你就盡強了哈？哦，盡強講哈。也因為𠊎當愛講你啦，毋係哦，因為了𠊎在講你心臼佮你毋會做普通啦。因為你認鐳啊，你騙人个鐳認鐳啊，你騙人个鐳你認鐳了，你無賣𠊎名聲，𠊎都無可能恁樣講你啊。因為你賣到𠊎名聲了，𠊎應該講你啊，看你仰般啊。了，看你仰般笑你啊！你笑恁樣就盡笑你下，恁樣無啊？了，自家愛鐳愛去賺，毋好騙人啊！佢講話，佢講話，叫𠊎騙花姐鐳，關𠊎麼事哇？啊，你騙花姐鐳，關𠊎麼事哇？意思喊𠊎無嘛？還講𠊎毋會罵你，花姐毋會罵你去騙了哇？啊，你乜知啊，玉妹？啊，如果𠊎毋會罵你，花姐毋會罵你，又騙了哇，又去騙了哈？啊，一隻騙過隻了哈？啊，因為𠊎當愛罵，但因為𠊎毋想騙，啥又分你來騙啊？這𠊎毋想臺灣个兜阿姊啊，這烏當當啊，你印尼講麼个啊，你香港啊，講話啊，烏當當，意思這人家毋知又分你騙啊，𠊎想愛搣人家知毋好分你騙啊，你曉得𠊎兩百年啊對你啊。啊！𠊎愛分人家知啊，這你會騙人个鐳啊，分這臺灣个印尼妹啊，這佮你做朋友好，又無佮你做朋友好，愛分佢認識你，這隻人會騙出个人个鐳啊，會騙出啊，心肝行事啊！你看這面水會嚇死人啊！你看該面水，𠊎分你看該面啊，𠊎係搣人東西啊，朋友家。你看該面水，朋友家，你恁樣个番婆人个面啊，你到攏个愛望該面水，你看啊，你係好个人啊，你看該面水，你看該面水，啊，你單單看該面水係好个番婆人啊，該面水啊，你係鹹心事啊，啊，一股一肚解騙出啊，你這啊，該人啊，你鹹心事个人啊，佢原來也無本事去做，也無本事去尋嘛，這，佢才會落到兩班來騙人个鐳，兩班騙出，該人啊，人性啊，這都係樣人啊，該人善啊，人性啊，人善啊。你這朋友家，該人性个人善啊，這，佢原來特別佢毋知樣般尋這鐳啊，佢會要來騙人个鐳啊，你這。啊，你曉原來，也隻隻來做，花姐會做事啊，分你騙忒个鐳啊。你這𠊎今日本日問花姐啊，佢講佢一隻鐘頭啊，這做60萬啊，洗盤碗啊，60萬啊。你這樣你騙啊花姐个，𠊎還30零萬啊，香港鐳，你臺灣鐳差毋多100萬啊。你啊，30萬了，都600條啊，該臺灣鐳愛90萬啊，分你兩三阿青騙忒啊。你這你騙啊花姐鐳啊，臺灣鐳90萬啊，啊，食幾久？啊，30萬咧，如果香港做工呢，佢2年啊，咧，賺个鐳啊，2年啊，毋會食，毋會用哦，對啊，2年啊。𠊎看，30萬，係啊，30萬係講，反正毋會食，毋會用咧，佢做2年啊。一年做10個萬多呐，反正愛做2年啊，分你騙忒去啊，分你三阿青騙忒啊。像𠊎今日恁樣嘛，你咧你還值得，你值得啊，你了。哎，玉妹，哎，玉妹，哎，哎，你騙啊花姐鐳啊，30萬啊，香港鐳啊，臺灣鐳都90萬啊，你佮阿青兩儕騙个鐳啊。對啊。30萬香港鐳啊，臺灣鐳90萬啊，這你佮阿青兩儕騙忒啊。啊，你想到花姐點點毋會罵你，你就尋毋中啊哈。該意思啊，了，佢看花姐啊，花姐人間，花姐人了老實，了，老實人啊，其實做个了，了，个你點啊。佢差不多來講，講𠊎騙花姐鐳，毋係騙到你个話，啊，講花姐無罵你，罵埋佢問𠊎話，啊，你恁強講，啊，你，𠊎話分該細伙知認識啊，佢臺灣尋你帶埋police去啊。了，今日寄出來，你印尼个零四隻啊，呀，阿青一儕人借鐳啊，這普通話了，這普通話了，這普通話了，佢認識阿青，認識阿花姐，佢講𠊎看衰花姐間，佢喊花姐撥金間，佢講花姐講該廟下龍看衰你核政府來哇，花姐你撥金个花姐，向轉來，佢尖尖撥金向人間，啊你撥若金向轉來，事實𠊎撥金了，𠊎都撥該淡白啦看啊，因為該淡白啦往擺了，叫𠊎分佢鐳了，𠊎買米買血个鐳啊，所以𠊎撥金𠊎係毋係向這隻向該隻，𠊎先拿該寫該淡白啦，毋係向寫佢啊，意思𠊎無鐳𠊎買金啊，當然買血。恁樣啊，這到這電子嘛，這都拗會撇糖个哇，叫𠊎看衰阿花姐，𠊎撥金向阿花姐啊，佢講𠊎向花姐哇，事實係毋係哇。香港人有買衫無金个朋友家，啊，每隻人都有啊。對啊，多多少少來講啊，毋可能話無人有無金个啊。對啊，多甲少來講，每隻人都有啊。特別這幾百面啊，這幾百面阿拉山講啊，看衰花姐這，像今晡日𠊎會罵你啊，這你還恁多嘢講啊吼，你還恁多嘢講啊吼。佢講𠊎罵花姐這，毋關𠊎事哇。佢騙花姐鐳這，毋係騙到𠊎鐳啊。啊，你恁強講，特別你無帶𠊎名，你像你阿花姐撥金啊，當然你毋會喊佢撥啊，你會，當然你會講𠊎看衰佢啊。啊，你當然講𠊎看衰阿花姐喊佢撥金啊，你係毋係試探佢啊？啊，你試探佢有鐳無鐳間，過來佢看阿花姐撥金啊哈，該阿公呢，佢就寄分阿青啊，啊，阿青印尼運煞都盡騙了啊，啊，你恁強，你講你毋係你佮阿青夾人來騙佢鐳，過來了，佢1年啊，轉3年啊。這朋友家佢轉到印尼了，阿青這一儕人借阿花姐鐳間，阿青這一儕人借阿花姐鐳間，一儕人借阿花姐鐳間。Tapi啊了，該rekening有四隻啊，朋友，四隻rekening啊。啊，阿青一儕人佮花姐借鐳間，tapi該rekening有四隻啊，𠊎問你啊。該麼儕恁多rekening啊？你毋會恁出分人聽，你毋會喊阿青出來指你个rekening係啥？啊，你喊阿青个rekening拿出來，阿花姐借鐳分佢幾多？啊，喊該rekening拿開來。啊，該都明白哇，啥物還愛拗啫？拗若姆知啊，普通罵鬼罵，還愛拗，還愛罵。啊，你死該場犯該啊，香港人講啊，呀，死該場犯該，你聽識啦？人家講，死都還愛拗翻生啊。𠊎毋係佮你拗，𠊎講出个重點啊。呀，𠊎意思啊，這講到啊，你騙人个鐳啊，這你會知曉你無啊？你佮阿青兩儕騙花姐鐳，你知曉你無啊？啊，你alasan這都毋係這都假，又講作陳雲輝落暗間了啊。啊，你作到阿花姐痛，你愛痛腳了，你就該得落手啊。你知啊，朋友家，𠊎解釋你聽啦。比如今阿花姐會佮阿陳雲輝相吵啊，比如今阿花姐哈啦，會佮陳雲輝相吵啊了，花姐了，你隻跟花姐係啊，佢，你隻跟陳雲輝，比如今阿花姐啊，了會佮陳雲輝相吵了，阿青佮玉妹咧，都走去花姐个面，个耳空頭个講哦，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 講分佢聽兩班兩班哦吼。哎，𠊎幫你哦，𠊎幫你。該佢就駁花姐寄鐳分佢哇。所以陳雲輝落暗間係樣原因嘛。你係壞無？幾百面。啊，你該本日還來罵𠊎。啊，你會笑你無？生無面。啊，還來吊𠊎姆，𠊎姆，你吊𠊎姆做麼？哎，嘛，𠊎又講你半句。哎呀，𠊎又識惹你。啊，你上個13點啊，你講𠊎麼个往擺？啊，𠊎講香港啊，𠊎佮𠊎朋友講啊，也，無，竹筍炒烏白絲嘛，你兩姊妹台灣還盡細了啊，係你先惹𠊎無？啊，係麼儕講？啊，𠊎講幾百心炒竹筍，關你麼事？啊，關你麼事啊？講你幾百心嘛？啊，講你幾百心係無？𠊎又答你幾百心嘛？又講買竹筍來炒你幾百心嘛？無講？啊，你細妹哪？你兩姊妹台灣細妹哪？係你先惹𠊎無哪？哈？你上個淡白啦，你惹𠊎做麼个哪？你惹𠊎叫叫。哦，今下你拿到你妹恩，𠊎就會得喊𠊎無罵你哦，係啊？哈？阿花姐，你借你係帶𠊎名啊？你喊人道，你毋使𠊎扛哦，別有啊？有啊！𠊎愛幾十萬，你幾十萬，你會聽等啊？對啊，𠊎幾十萬，你有幾十萬你啊？哇，你喊𠊎燒聲，𠊎燒聲啊！𠊎係都毋燒聲，樣般形？𠊎係都有罵，樣般形？啊，你來連𠊎嘴哦！啊，你拿姊妹連𠊎嘴連，佢也無分𠊎講啊！哇，騙你，你那鐳還惡𠊎啊！你个叫，毋係惡人先告狀啊，你這樣啊？你話𠊎會驚你啊？你電子碼好你欸！啊，騙鐳騙鐳！今下佢還來講𠊎來愛情嘛？啊，你心臼啊，你心臼啊！你心臼佮𠊎來這个愛情啊！對啊，佮𠊎細倈个愛情啊，世界知佢都毋愛啊！對啊，玉妹你聽等啊，你耳空放長長个聽啊，你心臼啊，你佮𠊎來這个愛情啊，摎佢世界知佢都毋愛啊！當然𠊎袂樣講咧，朋友講，𠊎來這个愛情啊，有鐳人啊，厥姆厥爸買層樓分佢還啊啦，1300萬啊！你台灣鐳4000萬啊！今下你喊你心臼買一層樓4000萬啊，佮你來這窮啊哈，你先啊好佮𠊎比啊！你知啊，雖然𠊎來蠻高興啦，朋友佮還談愛情啊，啊，你𠊎佮佢講个意思分佢聽，所以人佮人比了無好比啊，這佮這比都毋同比啦。對啊，佮這還有這个同這毋同比啊，所以你莫摎𠊎比啊，還來佮𠊎比啊，又講𠊎來買買買買啊，你袂曉咧。了𠊎佮你講啊，你佮𠊎相吵啊，答𠊎來，𠊎講你喊你佮你心臼去做普通了，𠊎喊你妹喊你心臼做普通，因為麼个咧？因為你認鐳，你騙人个鐳啊。對啊，𠊎會先樣答下去啊。Tapi你講𠊎來，𠊎又搣到你買，𠊎來又搣到你買，𠊎來个愛情又搣到你麼个啊？Berarti你毋甘願咯，係啊，講壞佢哈。菜哥好你啊。沒錯啊，哈，恁記得啊，自家做人做好來啊，莫騙出啊，莫騙人个鐳啊，你知啊，騙人个鐳係有恁樣效果啊。佢恁樣來尋罵𠊎兜啊，還毋知死啊你啊吼！你只需印尼个，台灣个印尼妹啊，你台灣印尼尋到印尼妹啊，你知啊，朋友家。對啊，𠊎像𠊎養馬，其實𠊎盡多朋友看到𠊎live啊，你知啊。𠊎家己道歉啊，道了歉𠊎先來live啊。你看𠊎佮𠊎朋友台灣歇个了，該印尼話了先道歉先啊。因為當尾了朋友講，你罵了下下答到台灣，台灣，台灣樣啊了。像𠊎妹，𠊎嫂妹乜台灣兩隻哈。啊，𠊎嫂台灣乜，𠊎嫂个妹子乜交去台灣兩隻啊，佢新竹个歇到啊。啊，你看𠊎嫂个妹子會像你樣無？佢乜台灣交老公啊，佢會像你兩姊妹樣啊，沙產沙雞哦。騙人个鐳還屙屎當當去啊，真真个毋會小禮你啊！啊，你真正毋知小禮个。佢騙人个鐳還屙屎當當去哇，還愛惡哇，還愛罵人哇！啊，該花姐聲律哦，真真啊，佢講緊看你，緊責你，緊責你毋對啊！啊，該花姐講你啊，你就愛講你啊，你無聽花姐講啊，看你人緊看你人毋對啊，當尾會緊喊𠊎寄鐳佢講啊！啊，你還知小禮還愛罵？啊，你無聽花姐講啊，緊責到你人緊毋對佢講啊，緊責你緊毋對啊，佢到花姐樣講你，其實你到你恁奇怪，啊，當尾佮你做朋友會緊喊𠊎寄鐳啊，啊，花姐講啊，欸，𠊎緊責佢毋對哦，當尾會緊湊寄鐳，佢講啊，啊，Tampalak佢又湊𠊎寄分佢，啊，陳雲輝佢又湊𠊎寄分佢，啊，過來還有麼儕哦？過來還有麼啊？𠊎看三儕人啊，啊，袁道林係，哈，又湊佢寄分袁道林鐳，又湊佢寄分Tampalak，該又湊佢寄分陳雲輝，該花姐哦，緊責你緊毋對啊，該下了就將佢阿公寄分阿青，阿青穩煞又盡騙盡講，該阿花姐講哦，猜猜過過又，佢番婆發病，養細放毋出了，啊，佢叔姆跌斷手了，麼个又講到，啊，花姐就盡寄分佢盡多攏佢哦啊，啊，佢今日跌啊，轉講花姐認到阿青嘛。你係吊若姆無？係吊若姆無？哈，你兩儕騙你个鐳哦哈！佢直講講叫阿花姐佮阿青大親啊，你係吊若姆無？若姆係應該分𠊎吊無？你係吊若姆雞毛肉無？你吊若姆無？騙你人个鐳，佢若倒講講來引發人啊！啊，騙你花姐哦，各花姐救你呢。佢若倒講講叫阿花姐不能分阿青看啊，共佢打飛咯，較又講佢著紅白著白色个了，又麼哦。啊，又講佢買來錢人了了。啊，你幾多陰功啊你啊，真真个。啊，你alasan就這來哦哈。哈？你恁強你哈？你恁強，騙你阿花姐鐳呢，倒講轉呢，又講花姐認到阿青認毋到了，養後生子了，又做麼了。啊，你寄阿公分佢个，你顧阿花姐去尋阿青做朋友啊？該阿公呢，你寄啊，你兜當分花姐啊，花姐睬過佢啊，佢點點面前講佢出，講這講該。啊，又講佢番婆養細放毋出，啊，佮花姐借35條，花姐又睬過佢，啊，無拿佢騙，佢又寄分佢，啊，過來又講佢叔姆手跌斷忒，佢影分花姐看，包等啊，仆樣啊，包等樣，老闆講樣腫腫啊，啊，𠊎看還在問啊，𠊎也掠分你看啊，啊，花姐又寄35條，該到到70嘛，啊，兩輪都寄70條了啊。啊，你毋係一年賺三輪銀呢？啊，你賺銀呢都係用阿花姐鐳賺啊，該嘛太普通嘛，普通嘛，該嘛，啊，你賺銀呢都係用花姐鐳賺啊，你恁樣講恁多？啊，你會小禮無？拿人个面皮做屎朏，拿人个屎朏做面皮，恁樣講𠊎，講𠊎罵𠊎，幾百面吼，你毋知小禮个。啊，你賺銀呢都係用花姐鐳啊！呀，講佢該年賺銀呢啊，佮老擺到跳舞啊！哇，盡凶啊，盡怒了啊！啊，吂知原來拿人个面皮做屎朏啊你啊！啊，拿人个面皮做屎朏啊你會小禮啊？拿阿花姐鐳來做屎朏啊你啊！啊，你賺銀呢都係用阿花姐鐳啊！你慢慢毋知小禮啊！今年啊，你賺銀呢啊，陳雲輝報仇你啊！愛殺你啦！這𠊎喊陳雲輝啊！這殺死你真時代啊！這橫定爛命一條啊！陳雲輝賠償啊！聽識賠償啊！啊！你再壞啊！你恁得人惱啊！騙你花姐鐳講分人平平滾啊！啊！你曉得你仰罵𠊎，𠊎就盡毋中意哦！哇！隻隻人講你恁會恁強啊！該兜看得人都毋係看你電視啊，看你吵啊，毋知小禮啊！你啊，騙騙撮撮啊！啊！分，無，今日都無結花姐了，佢就著手啊，你了。啊，你毋好講𠊎，𠊎是𠊎駁佢哦，恁樣啊，了，朋友家，好緊要啊，這人啊。該意思啊，這你有啥下，你毋好講𠊎啊，因為阿花姐分𠊎駁忒啦，阿花姐毋對做人啊，兩班啊，該阿拉山這樣子啊，哦呀，了，因為佢騙到無鐳好騙咯啊，毋係講無鐳好騙，花姐，花姐你到，咦？到尾會仰，佢講𠊎佮你做朋友，你到今下𠊎寄鐳，花姐仰鐳啊，了，過來花姐講毋會寄啊，毋係無鐳好寄，係毋會寄啊。哇，佢就langsung駁花姐哇。啊，𠊎屌若姆啊，了無鐳毋會寄就駁，駁，駁若姆知啊，普通嘛，普通嘛喂。啊，玉妹台灣做普通，往擺啊，這佢也去台灣啊，這佢都做普通啊嘛。𠊎佮你有啥講，佢後生嗰陣時呢，佢交佢老公啊，這交到佢做普通，佢細貨都毋係佢養，毋係佢老公養啊，佢做普通做來啊。佢都細貨啊，全部都做普通做來，分人家屌啊，凶死人啊！做普通做來啊，這𠊎佮你講啊。啊，佢妹佢倈啊，都毋係佢老公屌个啊，佢就會，佢做普通，分那普通股屌个啊。啊，愛詳細講下，啊，就，都講个話。你看，你先講啊，講這講價，敢無啊？人家講，像𠊎倈仔樣吼，朋友吼，人家講10萬啊，這都無撇啊，你聽識啊？香港話啊，這10萬都無撇啊，佢講𠊎倈愛情啊，兩半兩半啊。啊，你講較好啊，你講較壞做麼个啊？佢都無壞啊，分你講𠊎倈仔愛情跟羊會該啊，講話都斯斯文文啊，細細聲，跟鳥叫啊，會過大聲啊。啊，你香港个人啊，這毋會樣粗粗魯魯啊，這盡斯文啊，𠊎倈愛情都盡斯文啊。𠊎佮佢講話了，𠊎幾乎聽毋到佢講啊。佢細細聲講話啊，會鳥叫樣啊。啊，你講啊，佢壞壞。佢兩儕讀書去讀書轉啊，兩儕讀書去讀書轉啊。像𠊎倈佮佢共下去讀書，共下轉，共下去，共下轉，也食東西共下去，共下轉啊。你講佢毋係在嗰片呢？搞來先搣你，等來个朋友，𠊎搣下東西先。𠊎無騙你个啥，像恁樣啊騙，到這人這朋友家，這男仔人這biasa人家講男仔人這，愛食煙啦，佢都愛賭啊。朋友家你聽，𠊎佮你講啦，男仔人啊啦，男仔人啦，佢愛食煙啦，都愛食酒啊，愛食煙啦，都愛食到，佢一定有樣咧，佢答到个啊。𠊎佮你講啊，這佢愛食煙，都愛食酒啊，佢愛食酒，都愛食煙，或者愛賭。這朋友家佢一定有兩樣答到个。啊，像今下這你會交一隻老公啊，這朋友家你會交一隻老公啦，佢你看佢食煙間，佢肯定食酒个。你看佢食煙間，佢肯定愛賭个。這肯定有兩樣答到。像這玉妹騙人啊，你這都做普通啊。這朋友家，這𠊎佮你講啊，這像這玉妹樣咧，佢騙人个鐳咧，佢後生就做普通，佢啊，佢烏白賣無人愛咧，佢就騙人个鐳。這𠊎佮你講，啊，對啊，佢後生咧，佢就做普通啊，佢啊，佢老个做普通無人屌啊，因為講埋佢幾擺無睡了啊，呀，佢幾擺無睡啊，佢賣又無人愛，跟人家屌，佢嘴皮屌痛，佢又分愛屌。係啊，像今日屌普通嘛，屌較老老普通啊，該幾擺乾乾个啊，該嘴屌綠皮啊，你愛屌啊，啊，毋係你女都毋愛啊，所以該幾擺賣無啦過哈，啊，佢又騙出了哇。你愛𠊎佮你講啊，你就聽𠊎講，擺朋友講，你有啥，𠊎電話點忒去去，毋知做麼吼。啊，還真講𠊎無麼好分你講，點知嘛？𠊎講你這講哪幾時都有啊，因為咧，你喊這東西破壞𠊎啦，點知嘛？喂，這東西啊，這最得人畏啊！你這東西啊，這朋友家寄啊，這，你無看見哦，這真正个，這比啊，玉妹有個點知啊！啊，你比該玉妹有個點知啊，你慢慢點知無藥醫啊。啊，玉妹都夠點知个話哈，騙鐳都騙到該熟人个鐳啊，自家愛騙出無騙到該熟人啊。像該玉妹咧，你話佢恁樣啊，哎呀，看佢樣都真真个，tapi佢做電子啊，佢朋友个電子。因為𠊎當擺講你啊電子股咧，你啊電子股咧，你用該六條鐳，你用啊幾久係無啦？也係你佮玉妹講，玉妹自家兩儕做樣嘢，都毋好分人知，愛永久哦。當擺𠊎仰講咧，像今下你贏到咧嘛，係啊，你收玉妹鐳啊，佢一儕分兩條，到頭來係毋係全部啊？啊，你又分𠊎罵，玉妹又分𠊎罵，該兩隻係毋會罵个。當擺咧，因為該兩隻咧，該佢分人湊到个，呀，湊該隻咧，同埋撿鐳該隻，七二，對啊，湊咧，都係啊，該三个啊，玉妹間，你都撿佢鐳嘛，係你兩儕定時嘛，𠊎問你，既然𠊎問你贏到咧，你講你看來𠊎後背間，𠊎徛後背你看間，玉妹喊你洗𠊎間，啊，你會恁電子贏到咧，你佮𠊎講𠊎分你個樣啊？啊，六條啫嘛，哈，啊，無見到還有12條𠊎分佢啊。當然你六條你係有破壞𠊎名聲，你佮𠊎講𠊎分你啊，電子股。係啊，毋係今晡日分𠊎仰洗你，你識了你啊，玉妹佮阿花姐佮妹姐，佢六條分你哈，你識了幾久𠊎問你，今晡日啊，這每隻人知啊，這你賣𠊎烏白啊，這得到六條个食風酒啊，你曉得無？啊，你毋係洗廟下龍坑烏白咧，你無六條啊？或者你賣𠊎烏白啊，咧來騙人个六條个鐳啊？你賣𠊎烏白啊，人道理，你賣𠊎烏白啊，咧騙了六條个鐳啊？啊，你个電子樣，𠊎問你。啊，你做麼个樣破壞𠊎，𠊎問你。啊，小三哦，這叫小三都無腦啊，你啊腦大都生草啊，你啊無效用啊你啊。啊，既然你就會曉。啊，就會曉，你六條用手啊，恁久吧，係啊，真正个電子个。你看該無見到啊，也佢講啊，佢買哦，佢嗰陣時佢佮𠊎講，佢買哦，毋知買哦，買後佢佮𠊎講，毋係，佢買哦，佢白骨，佢買佢腎，買香紙做，佢佮𠊎講，無記啊咧。佢講佢腎啊，買香紙做啊，買个大大支个香啊。啊，佢係無佮𠊎討，𠊎寄分佢，𠊎若寄分佢了，愛分佢記得，自家分過佢咧。你講𠊎分人咧，𠊎恁少講分一兩百、兩三百，𠊎毋愛。你會仰分人，不也毋會分，無若分你都毋記得你啊。除非你兩班講你會緊念起來。像該無記，𠊎分佢10過條間，佢離世佢都記得𠊎啊。像你个大電子，搣到人个六條，哈，今下買啥記得你？哈，分人罵會死啊！你恁條親像你啊，係比你今下咧，你曉啊，咧你都會轉彎去啊，都毋會啊。自家賣聲，自家名聲賣翻清來啊。了，這係嘛？恁樣。對啊，毋好恁樣，自家做人啊，毋好凊彩愛人个鐳啊。啊，因為咧，佢買啊，該玉妹啊，玉妹壞心肝啊。該玉妹事實係𠊎老實講，𠊎係毋識佢啊。你啊普通話，𠊎係毋識佢啊來，𠊎分你看个相。啊，這隻人𠊎事實𠊎係毋識佢啊。佢往擺到今咧，佢上架阿淡巴啦，阿粒咧，佢都惹𠊎哇。過來阿花姐跳上去咧，佢看阿花姐跳上去佮𠊎相吵間，哇，佢就看阿花姐香港人啊，佢就真悿啦，佢㧡阿花姐啦，阿花姐係攏到佢真好个人嘛。初初花姐佮𠊎講間，看佢今日喊佢寄鐳寄鐳啊嘛，下下都搭到鐳寄鐳樣，也寄鐳就湊花姐，花姐嚇到去啊。同埋阿青咧都係佢買啊，佢介紹分花姐識个啊。過來咧，這佢話，佢咧，毋知點解佢會恁惱𠊎，𠊎到今晡日𠊎都問毋分化，朋友家，想毋來啊！𠊎想毋來，究竟這人呢，佢都會恁惱𠊎啊！佢惱𠊎，𠊎也會得失佢啊！佢跟台灣歇到，佢兩姊妹跟台灣，係無啦？究竟𠊎也會得失你啊？你會恁惱𠊎，愛死要喊到人道林，使𠊎扛烏白啊！佢分人道林鐳，一條，兩條，台灣鐳係6000嘛。哈，佢台灣鐳6000呢，佢起碼都愛做滿四五日啊，佢先做到6000个鐳。𠊎還香港鐳1000，台灣鐳都3000个啊。係啊，3000。台灣鐳3000，佢分人道林3000頓啊。佢台灣佢做工最無都愛做滿2日或者3日啊，你知啊？佢先做到了鐳，佢都捨得分人道林，使𠊎扛烏白啊。啊，自家有本事分呢，自家單儕分，根本人毋會傳播啊。啊，也毋好佮人講，佢都時常佮人講，毋知係佢講分阿淡巴拉聽，係淡巴拉，像今阿淡巴拉咧，這東西咧，毋會得失佢好意啊，係得失佢啊，淡巴拉還過多東西包啊。呀，你會定死啊，𠊎無騙你。你有日啊，你分Tampalak包，你咧，你還定死啊？你啊，你愛挨打啊，愛挨打啊，你啊！對啊，Tampalak手上還盡多若東西啊，你教佢仰般做人啊？啊，破壞麼儕麼儕啊，看Tampalak愛包毋愛包包你啊！你啊，這東西啊，𠊎同你儕講啊，𠊎看該樣啊，這東西做壞事咧，做到足啊！這像這東西樣咧，Tampalak毋愛包个啊。該Tampalak敢講，係啊，佢講，biasa這開嘴賣好咱，該玉妹仔間，該玉妹仔間，係啊。𠊎希望你Tampalak這講這句話呢，這到時莫分人笑你啊。自家留來看啊，這佢講該玉妹仔間，該玉妹仔，該玉妹仔間啊，自家都留來看。了，這電子嘛，這都賣个名聲，了，佢講，無，老公Tampalak到底間，啊，朋友家佢講个喲，佢講个喲，佢講老公个Tampalak到底間，啊，你講个這老公个Tampalak到底間，過來佢佮花姐講啊，講个Tampalak盡懶尸，佢講啊，講个Tampalak盡懶尸，佢講啊，養佢養到死啊，你養Tampalak養到死啊，下輪啊，朋友，香港阿姐，台灣阿姐，你記得記得啊，麼儕都毋使分Tampalak鐳啊，你等佢分啊。呀，你等該玉妹仔分啊，因為佢講過啊，這句話啊，佢老公Tampalak到底啊，同埋咧佢養Tampalak養到死啊。呀，台灣阿姐，香港阿姐，你到了𠊎，佮𠊎萬幾𠊎粒出去，你記得記得啊，你玉妹講過个話啊，呀，養Tampalak養到死啊。呀，你老公个到底啊，呀，你照顧佢到老啊，你講呀，無有講無做到啊，做到分眾人看啊了。你請賣你名啊，𠊎都毋會仰講佢个朋友，因為這佢請啊用嘴講个，這鬼馬台灣，這普通話，這台灣个普通話了。朋友家佢往擺去後生，佢台灣做普通啊。呀，佢往擺咧，佢也開小時去台灣啊，佢就做普通。佢細貨咧，毋係佢養个，毋係佢老公養个，佢做普通做來个，佢細貨啊。佢爸都七國暗流啊，你人講啊。啊，同埋咧，同埋咧，你知啊，佢打電分花姐，毋係打電分妹仔。呀，朋友家佢講老公个Tampalak到底間，像比喻咧，今下咧，像比喻今下咧，啊，這隻都Tampalak，哈，毋係這隻咧都Tampalak，這隻咧都係佢，哈，這隻都妹仔，這隻都花姐，像佢這biasa咧，佢都傳分妹仔聽，妹仔、花姐，佢講哈，你愛寄鐳分Tampalak咯，喊該妹仔湊花姐寄分Tampalak鐳，哈。Tapi佢講老公Tampalak到底咧，tapi寄鐳咧都喊花姐去寄啊。Biasa佢湊花姐寄鐳咧，講一儕寄兩條，三儕乜寄六條，tapi妹仔佮阿玉妹無寄啊，淨係花姐去寄分Tampalak啊。你係吊若妹無，哈？你係吊若妹無？你講，你恁強賣你若名聲，哈？過來咧係講啊花姐啊，啊玉妹，湊妹仔寄，湊啊妹仔寄，湊啊花姐寄鐳分Tampalak。比如今下佢講，花姐，妹仔自家寄鐳分Tampalak咯，一儕寄兩條，三儕人乜寄六條分Tampalak咯，六條咯哈。佢三儕乜寄六條分Tampalak咯。比如今下啊妹仔毋會寄，花姐也毋會寄，毋係啊妹仔也毋會寄，玉妹也毋會寄，就係花姐寄分Tampalak啊。佢當乜會花姐寄分Tampalak，佢也，這幾擺海啊，這幾擺海啦，又喊啊Tampalak，拿个嘴來罵𠊎啊，朋友家，拿个嘴來罵𠊎啊，Tampalak又拿个嘴來罵𠊎啊。Tapi鐳啊，這都係啊花姐一儕人寄分Tampalak啊，你係吊若妹啊，普通話你係吊若妹啊，啊？你喊啊花姐去寄鐳，你兩儕毋會寄，湊到話過三儕去寄話，tapi佢兩儕毋會寄，就喊花姐去寄分Tampalak哇。啊，吊若妹啊，玉妹。事實朋友，𠊎今日無閒哦，𠊎來掃讀書，閒閒先來說你啊，𠊎閒閒先說你啊，你無罵𠊎啦，𠊎無好分你罵。呀，因為𠊎罵你个原因呢，你騙啊花姐鐳，你帶若名啊，同埋你polisi个封信啊，尾啊，polisi啊，印尼啊，啊，你印尼个polisi啊，你乜講啊，3日佢來香港啊，佢啊9日啊，你乜講啊，花姐，等佢會香，啊，3日佢無好香啊，今下9日啊，電子碼，電子碼，電子碼喂，講電子碼講空話，廟下龍幾多日啦，今下還來來分人想愛罵你啦，電子碼，電子碼，空碼，撥鐳空，原來，啊，做普通个，對啊，喊你心臼去做普通，喊你妹去做普通啊，毋好騙人个鐳啊，你知啊？這你乜講𠊎3日無響啊，分佢響到3日啊，最後到底尾了啊，最後到底尾啊，你聽到最後啊，最後到底尾啊，阿青講啊，阿青講啊，佢講啊，花姐佢講啊，你等佢會響，響到3日無響，阿青講啊，講若姆知啊，講若姆知啊，普通話，講若姆知啊。該嘛普通話，騙出嘛，毋會笑咧。講若姆知啊，普通話，講若姆知啊。阿妹3日，阿妹polisi先，阿妹。幾若幾日咯，3年咯，了下兩樣樣啊，啦啦啦啦啦啦啦，還罵啦你啊，啦啦啦啦，該嘛普通話。騙出嘛，騙花姐鐳都拿𠊎名，也帶𠊎名，佢拿𠊎罵佢，佢講啊，𠊎騙花姐鐳，跟你苗下兩買死，當然你毋係花姐罵𠊎，係你罵𠊎，佢講啊，該係因為你恩重了，你買𠊎名了。你買𠊎名啊，該嘛頭。你會笑你嘛，台灣恁辛苦做工啊？賣豬肉無人愛啊，豬肉都賣到抽風啊。該豬肉賣到抽風啊，敢𠊎朋友坐啊，𠊎朋友毋愛啊。佢講便宜便宜賣分你，佢講啊，佢賣豬肉都無人愛了啊。騙花姐鐳，香港鐳30萬啊，人家台灣鐳啊，90萬啊。佮阿青兩儕分啊，騙到該鐳啊。幾百面還來罵𠊎，罵𠊎，罵𠊎，屌𠊎姆，屌𠊎姆，你倒轉你屌若姆啊，你單儕屌，你單儕阿姆啊，你單儕罵出來，尾仔你單儕燒啊，燒轉去啊，挽手轉你啊，對啊，毋知笑你，毋知笑你，面皮薄，騙面皮，騙出嘛，你轉到若故鄉啊，若家鄉啊，若姆若爸，若姊妹啊，若親戚啊，朋友啊，你會笑你無啊？來來來來來來，分𠊎剪，若想愛罵你，來來來，毋會笑你騙出嘛？你講𠊎，你講𠊎麼？你講𠊎麼？𠊎苗下兩今日有寄鐳分人咯。寄鐳分該印尼阿姐啊，佢佮𠊎講啊，𠊎有去寄鐳咯。𠊎寄鐳有湊花姐去寄無？𠊎今日乜去寄鐳啊！𠊎寄鐳分該印尼阿姐啊！𠊎有湊花姐去寄鐳無？有搶你無？花姐，你愛寄鐳無？𠊎去寄鐳了，恁樣啊，𠊎無啊！𠊎頭先𠊎乜去印尼店寄鐳啊！𠊎有湊阿花姐去寄啊！你才搶𠊎娘了，有本事就分，無本事莫湊人分啊！對啊，電子嘛，空嘛，毋知笑咧。